বড় শাহজাদা, এই গরু বেচি অন্তত পক্ষে আঁরা মিনিমাম 2-3 মাস খুব আরাম আয়েশে হাইত ফাইজ্জুম। আঁরার সেই রাজকীয় রক্ত হাতরে। চাচা না, চাচা না, চা, দেইক্কস না? গরু ইবা হইলে নাদুস নুদুস কইলে আদর লাগে। এই চা, আজিয়া রাজবংশধরর পুত্রবধূ অই বুলি, চা গোডা গরু। এই চা, হত্তি আমলর হতা। আঁই হই দি, এই ছোড হারামজাদি। কি হারামজাদি না তো? না, না, ভুল অই গিয়ে, শাহজাদি। এই, শাহজাদি। এই ছোড শাহজাদি, 1400 বছর আগে আঁরার ভেন্ডি রাজার হাছে বলে অত্র এলাকার এক প্রজা, নাম অইলদে বাহার। এই বাহারের বলে 14 ফস্তান আগের মানুষের মানে কি হাজনা বাকি আছিল। এই হাজনা। আঁই ফুরানা দলিল যত চাই দে হাজনা বাকি। তখন তারা হইলাম দে, তার জিয়া ফাঁস, ইয়ানে লই যাবো। না, দেখিলাম গরু। গেলাম আঁরা বাহারের হাছে, বাহারেরে যাইয়েরে তার 14 ফিস্তান আগে, 1400 বছর আগে যে এই হাজনা বাকি আছিল, ইয়ানর হতা হঅনর লগে লগে বাহারে আঁরারে গরু ইবা আঁরার আতত তুলি দিয়ে, তার মানে হাজনা মকুব লইয়ে। দেইক্কস না, আজিয়া রাজ পরিবারত আছে। অডি, আঁর বাপ তো বইন্যা আছিল, কিন্তু রাজ পরিবারে বিয়া অনে, আজিয়া গোডা গরু হাইতে। না, গরু ইবা হঅন যাইতো ন। হঅন যাইতো ন, ইবা বেচন যাইবো। ইবা বেচি আঁরা অন্তত 2-3 মাস আরাম আয়েশে আঁরা রাজ দরবার পরিচালনা গইজ্জুম। এই গরু, এহন তইলে এই গরু হাডত তুলিবার ব্যবস্থা গরন দরকার। ভেন্ডি রাজার বংশধর অক্কল হডে? ভেন্ডি রাজার বংশধর অক্কল হডে? তুই চিল্লর কা? চিল্লাইর দে, আঁর এই গরু বিলত আঁই বাঁধি রাইক্যি। ইতারা আঁর গরু লই চলি আইস্যে। চলি আইস্যে কি? এই হামোশ, হতা উল্টা পাল্টা ন হইও। উল্টা পাল্টা ন হইও কি? তোঁয়ার 14 পুরুষ আগে আঁরার খাজনা ন দেয় দে, এই খাজনা তুঁই 14 পুরুষ ফরে আইয়েরে পরিশোধ গইজ্জো দে না? হনো হাজনা বাকি ন আছিল, ইন এক এক আমলত আছিল দে, এহন হনো হাজনা বাকি নাই, আর হাজনার আমল আছে না এহন? তুই তো গরু ইবা ইতারারে। ইতারা আঁর গরু, বাঁধা গরুরে চুরি গরি লই চলি আইস্যে দে। আঁই জানতাম দে ইতারা ভিক্ষা গরে, কিন্তু ইতারা রাজপুত চুরি গরে, কিন্তু ন জানতাম। ও রাজকুত্তন, এই কবির। এই কে? কিরে হারামজাদা, হতা সত্যি না মিথ্যা রে? আরে শাহজাদা, আরে হারামজাদা হইলে আঁরাত্তে অপমান মনে হয়। ব্যাপারগান অইলদে বড় শাহজাদি, ব্যাপারগান অইলদে, আঁরা দোনো ভাই ভিক্ষা গইত্তে গইত্তে হিসাব গরি চাইলাম দে 100 টিঁয়া ন ফুরাই। তরদ্দি আঁর বদ্দা হদ্দে, ইয়ান তো আছিল দে ভেন্ডি রাজার রাজ্য, হদ্দে রাজ দরবারর রাজা অলর নিয়ম আছিল দে, যাত্তুন যে সমত যিয়ান মনে হইতো ইয়ান গইত্তো, হদ্দে গরু ইবা হদ্দে আঁড়ত লই যাই বেচতো মনে হর, হদ্দে আঁর আশা পূর্ণ গরো ছোড শাহজাদা। তো আঁই আঁর বড় শাহজাদার মনর আশা পূর্ণ গরিবার লাই এই গরু গাছতলাত্তুন এই অন্দর মহলত লই আইস্যি। অন্দর মহলত। বেগম সাহেবা। হদল্লা দে, হনো হতা ন হইবো। ওই, ওই দা, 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 মাইনষর ফুয়া। ইন যাই আর এহন যাই আর মেডি হাডিবি। ওয়া, আঁর তো ভুল অই গিয়ে। গুস্তাকি মাফ গরো। তুমি তোমার গরু সহি সালামত লই যাও। আর নউ তো ধরি। বেগম সাহেবা, আঁর বউ কিস্তিত্তুন লই টিয়া লই এই গরু কিন্নে। আর আঁই এই গরু বাঁধি রাইক্যি, তারা লই চলি আইস্যে। এই গরু লই যাও, আর ঘরর গরু এনে বিচার আঁই গরি। হ্যাঁ? গরু লই গেল গই। গরু লই গেল গই। এই, বড় হারামজাদা, ছোড হারামজাদা। আজিয়াত্তুন মেডি হাডিবি। শেষ পর্যন্ত রাজা বাদশা মেডি হাডইয়ে।